สิประมาณสี่ห้าคันพุ้นบ่ บ่รู้ ฮะ พ่อแด้ว เบิดนาสิได้จักรถดัม บ่รู้เลยล่ะ ประมาณทุกปีได้จักดัม เจ็ดแปดดัมนี่นะ เอาได้หลายก็ หกอุ้มเจ็ดอุ้มนี่นะ เด้อ อุ้มหนึ่งมีจัก อุ้มหนึ่งมีสองรถดัมบ่ เดี๋ยวต้องใส่หลายกว่านี้ก็ได้ มันอยากได้สามอุ้มก็ได้ ยังดอกให้นกให้หนูกิน ก็สิตากข้าวแบบนี้แหละ เดี๋ยวติดจะคลิปหมู่บ้านบ่แล้ว คือเขาเจ้าเกี่ยวแล้วต้องดึกเนาะ ก็เลยเทข้าว เอาแม่ มันคือเปียกๆ เอามันสิแห้งอยู่บ่ จะมาเทอีกรถหนึ่งก็หมดเพิ่นว่า คือบ่เกี่ยง รอบสุดท้าย เพิ่นว่าเกี่ยวยามมื้อคืนมันมาเข้าโลน เดี๋ยวสิลงไปเบิ่งว่าซั่น พ่อแก๊บ ได้หลายบ่เนี่ย หลายกว่าปีกายบ่ อันนี้ทุ่งนาบ้านนะ ยังอีกทุ่งนาโคก นาโคกเพิ่นสิเอาตัวนี้คือเราก่อน จั่งสิเอาไปเกี่ยวทุ่งนาโคก คือควันเต็มอยู่แท้ เรื่องควันใส่เจ้าเลย ทำงานเต็ม ทั้งควันทั้งสะท้อนแสง เพิ่นว่าได้หลายแฮงปีนี้เพิ่นว่า ควันดังไฟหลังบ้าน เฮ็ดสิเฮ็ดกับข้าวเด้มามี มื้อนี้ที่ 10 ติมื้อนี้ แม่น สิไปเกี่ยวนาโคกมื้อใด ฮะ เกี่ยวนาโคกมื้อใด นาโคกบ่ทันแก่ปานนี้ คือแม่นรอเอาตรงนี้คือเราก่อนบ่ ฮะ มันสิมีหม่องตากบ่ ใส่รถไว้เนาะ ใช้รถไว้หมายถึง เกี่ยวมาเอาไว้ในรถนั่นสิ เลาะเบิ่งดอกไม้เพิ่นพุ้น ขยันคัก ย่างล้อมเฮือนอยู่ จักสิย่างไปไส เปิดได้อยู่บ่ เอาไปยังไม่สาว ฮะ จักมื้อนี่มันจังสิแห้ง สองสามมื้อขึ้นแล้ว เอาได้ขึ้นเล้าบ่ เออ มันจะค่อยสิแห้ง ไปซอยแม่เขียวเลยเด้อพุ้น ไปตากข้าวซอยแม่เขียวไป ซะข้าวตากมันนี่ เร็วๆ ไปซะข้าวซอยแม่เขียว ไปนำแหน่ ขี่รถนำแหน่ เร็วๆ ขี่รถนำแหน่ อย่าขี่รถนำน่ะ ขี่นำแหน่โฟม ขี่นำแหน่ มันมีรถดำน้อยเนาะ ไปซื้อไส แล้วแพงบ่บัดนี้ ไปซื้อติลับไป โอ้ บ่ มันบ้านสามมันไกลโพด ก็ไปซื้อเอาอยู่บักจกกะเลียงน่ะ จะเอาเงินให้ไปบ่ มันบ่แล้วง่ายเด้นี่ โอ้ย ใส่รถดำน้อยข้าวเดียว เอา ให้โฟมนี่ขึ้นทั้งนั้นบ่ ตักโฟมขึ้นเลย โฟมขึ้น โฟมขึ้น โฟมขึ้นทั้งรถเลย ใส่ซัก ฮะ อันนี้เกิบไผ จักหน่อยมันสินอนเมบลงนั่นเถอะเบิ่ง เก่าอยู่แล้ว ก่อนนอนเก่าบ่ เก่า ตื่นขึ้นเก่าบ่ เก่า เฮ็ดได้สิมีที่พ่อเอียเขียว ปากบางๆ มันอยู่ ปามอยู่ โฟมอยู่มา โฟม โฟมอยู่มา มันต้องมีพั่วตัวตักใส่กะคุเนาะ พั่วตักใส่บุงกีเลยประมาณนี้นะ อ่ะ โฟมขึ้น โฟม โฟมขึ้น โฟมคือบ่ขึ้นวะ อ่ะ โฟม ใส่แรงงานเด็กน้อยแท้วะ ม่วนกุ๊บค่ายว่าซั่น ปานเล่นดินทรายไปแล้วนี่ ขึ้น ขึ้น โอ้ย ปาม ลองมันขึ้นเบิ่งดูปาม มันสิม่วนอยู่เด้ เอามันขึ้น เอามันขึ้นลองเบิ่ง เอามันขึ้นลองเบิ่งดูปาม มันสิม่วนอยู่เด้ ขึ้นแม่โฟม เดี๋ยว เดี๋ยว ขึ้นนี่ ขึ้นนี่ มันอยากอยู่ เอา ขึ้นมา เอา อยู่ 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 เอา อยู่ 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 ที่บ่พอตาก ให้แม่กินน้ำแม่ลูก ให้แม่กินน้ำแม่เร็ว อ่ะ สู้ๆ นะสองคน มันแดดโพดเว้ย สูบขึ้นไป แม่กินน้ำแม่ กินแล้วก็ล้างถ้วยแล้วลูกเด้อ เจ้าสิไปตากใส่แนนยังสิปวด เท เท กลับมา ตากหนาๆ บ่ได้บ่ เราก็พลิกเอาดูๆ ฮะ เทบ่ ใส่ถ้วยล้าง ใส่ถ้วยล้าง ล้างหม่องใดลูก มา ซื้ออันนั้นพอดี นี่หยัง ซันไลท์ เอา ซันไลท์สเลททาวเวล กระเป๋าแม่ แม่ซื้อมาอยู่ขวดหนึ่ง แต่เป็นหัวปั๊มอยู่ในเฮียน กระเป๋าไป ดีบ่ ซันไลท์แม่ เอาก็ซันไลท์มันก็เป็นซันไลท์ตัว ต้องเอาใส่น้ำ มันต้อง แล้วไปเอา แม่ว่าสิซื้อไปใส่หน้าขวดใหญ่อยู่ แม่ซื้อมาเป็น 9 บาท มันก็สิมาเอาอีกแล้ว มันเบิดแล้ว กินให้หมดก่อน ไปเอามาน้ำยาน่ะ แล้วก็ไปเอามานั่งตั้งกิน ไป แดดปานนี้ตากสองมื้อก็แห้งแล้วนี่ บ่แห้งเด้อ แห้ง แดดโพด แดดโพด บ่ได้ว่าเป็นน้ำบ่แห้ง ว่าเป็นน้ำหยัง บ่ได้ว่าเป็นน้ำมันบ่แห้ง คือบ่อันแซกเข้าไปในหั่นก็ได้สองรถอยู่เด้อ แซกเข้าไปในหั่น มันแดดตลอดอยู่เด้อตรงนั้น อันเก้าอี้ตามไม่ต้องเอาด่างออกไปอีก ตรงนั้นมันแดดตลอดเลย จงนี้ จงนี้แม่ ผู้ใดน่ะ เสื้อผ้านี่จงนี้แม่ เที่ยวบ่สูง ปะ ไปสระผมกันที่นี่ เต็มรถตากเนาะ คือขับรถไปซื้อเนาะ มันบ่มีหม่องตาก ตากหมดซุหม่องเนาะ นี่ปันได้ขับตั้งหลายคันนึงว่ะ ขับคันใด นี่ขับคันนี้แล้วก็ขับคันนั้นเนาะ ตั้งสองคัน ตั้งหลายเที่ยวเนาะ เดี๋ยวบักหลายกล่องบักใหญ่ สองกล่อง สามกล่อง ไปตาก เอาไปตากเดินวัดพู้นแหล้วพ่อแก็บ ไปขอเขาเจ้าตากอยู่เดินวัดพู้นล่ะ เสียสองถุงปุ๋ยพู้นแหล้วเจ้า ฮะ เสียสองถุงปุ๋ยพู้นแหล้ว เอาเสียเขา เสียเขาพร้อมบ่ไปตากวัด ตอนนี้ผม